بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، وأصلي وأسلم على أشرف الخلق أجمعين، نبينا محمد وعلى آله وصحبه أجمعين. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، لم يكن النبي صلى الله عليه وسلم يصوم شهرا أكثر من شعبان، فإنه كان يصوم شعبان كله. رواه أحمد ومسلم وأبو داود والترمذي والنسائي. މާނައީ، ޝަޢުބާން މަހަށްވުރެ ގިނައިން އެއްވެސް މައްސަރެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޯދަ ހިއްޕަވާކަމުގަ ނުވޭ. ފަހެ ބައެއްފަހަރު ޝަޢުބާން މަސް އެއްކޮށް އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާކަމުގަ ވެއެވެ. އަދި ޝަޢުބާން މަހާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ذلك شهر يغفل الناس عنه بين رجب ورمضان، وهو شهر ترفع فيه الأعمال إلى رب العالمين، فأحب أن يرفع عملي وأنا صائم. رواه أحمد والنسائي والبيهقي وحسنه الألباني. މާނައީ، އެއީ ރަޖަބު މަހާއި ރަމަޟާން މަހާ ދެމެދުގައިވާ އެ މައްސަރަކާމެދު މީސްތަކުން ޣާފިލުވާ މައްސަރެކެވެ. އަދި އެއީ އެ މައްސަރެއްގައި ޢާލަމްތަކުގެ ވެރި ﷲ ގެ ޙަޟްރަތަށް ޞާލިޙު ޢަމަލުތައް އުފުއްލެވޭ މައްސަރެކެވެ. ފަހެ ތިމަންކަލޭގެފާނު ރޯދައަށް ހުންނަވާ ޙާލު، ތިމަންކަލޭގެފާނުގެ ޢަމަލުތައް އުފުއްލެވުމަށް ތިމަންކަލޭގެފާނު ލޯބި ކުރައްވަމެ. ވީމާ މި ޝަޢުބާން މަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މި މަހުގަ ވީހާވެސް ގިނައިން ރޯދަ ހިފާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބޭ ބައެއްކަމުގަ ވުމުގެ ހެޔޮ ތައުފީޤު އަޅަމެންނަށް ލައްވާށި. آمين. اللهم صل وسلم على نبينا محمد صلى الله عليه وسلم.